일상표현 회화 12. 책임 책임을 느끼다. 간다우 요즈어 른 저는 당신에게 일어난 일에 대해 책임을 느낍니다. 와두이 화성자인 이 세상은 간다우 요즈어 른의 책임이다. 더, 즈어 른 경기에 편한 것이 코치의 책임이라고 생각해? 네, 너는 자신의 책임이 있다면? 전적으로는 아니지만, 저자는 책임이 있다고 봐. 부완전 시,但有不少责任. 와두이 화성자인 이 세상은 간다우 요즈어 른 너는 자신의 책임이 있다면? 부완전 시,但有不少责任. 부완전 시, 저의 책임이 있다면? 저번에 나이, 죄를 하나씩 입는? 네, 그렇게 하면 될 것 같다. 다위바위보 소위관, 감사합니다.